ఈ వయసులో గురకపెట్ట గుడ్లు పెడతారా? లేదు వీడియో. ఉత్తమ భర్తల ఉత్పత్తి కేంద్రం. స్వామి, నా ఫ్రెండ్ కి రీసెంట్ గా పెళ్ళైంది. ఏరా ఇవన్నీ చెప్తావు ఇట్లా వాడు కరెక్ట్ చెప్తాడు రాంగ్ చెప్తాడు అదిగో ఆ ఎక్స్పీరియన్స్ చూడు. సరే అరే చెప్పరా ఒకసారి డైలాగ్ అందులో ఏమైనా గుర్తుందా? ఇది ఒక డైలాగ్ చెప్పు నాకు. పతులారా భర్తలారా దగా పడ్డ మొగుల్లారా ఏడవకండి ఏడవకండి ఏడవకండి, వస్తున్నాయి వస్తున్నాయి మగాళ్ళకు కూడా మంచి రోజులు వస్తున్నాయి. నీదేమైనా ఒక వీడియో ఉంది చూద్దాం. నీకు తెలియకుండా మీ తమ్ముడు బాత్రూమ్ లోకి వచ్చాడు, ఎన్నిసార్లు ఏడ్చాడో తెలుసా? లేదు వీడియో. నాకు తమ్ముడు లేడు, ప్లే అవ్వదు. ఇప్పుడు చెప్పు. బుర్రవాడు అయినా ఇది రాఖీ అనుకున్నారా, వాళ్ళకి మేము బాకీ అనుకున్నారా? అయినా డబ్బులు ఇస్తాడు ప్రేమ అన్నట్ట. వీళ్ళ రాఖీ దెబ్బకి రాఖీ బాయ్ కూడా బలైపోయాడు సార్. లేదు వీడియో. మాటలో చెప్పాలంటే ఇంటి ముందు డోర్ మ్యాట్లు, ఇంట్లో చిన్న కొడుకులు, ఇద్దరు బతుకులు ఒకటే సార్. నిజంగా ఈ స్కిట్ నిజంగా హిలేరియస్ గా ఉంది. మీ మమ్మీ కూడా హైలైట్ అయిపోయిందిరా. అంటే ఆ కప్ప మూతోడిని ఏం చెప్పరు ఒకసారి డైలాగ్ చెప్పు. ఆ కప్ప మూతి మహోడు అమ్మా అంటే ఘంటసాల పాటల్లా ఫీల్ అవుతారు. అదే నేను స్వీట్ గా నైస్ గా అమ్మా అంటే ఓర బర్రిగొంతడా అంటాడు సార్.